เบิ่งเด้อพี่น้องเอ้ย สวัสดีค่ะ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ เบิ่งอันนั้นกระรอก ไปเดินให้เบิ่งกระรอก กระรอกมา พุ้น อันนี้นกเขาเนาะค่ะเนาะ เบิ่งนกเขาไต่งอมๆ อยู่ นกเขา เบิ่งนกเขาเด้อพี่น้องเอ้ย เบิ่งนะ นกเขาอีหยังบ่ เบิ่งนกเขาพุ้น ใส่อันขนอยู่ต้นไม้สูงๆ พุ้นน่ะ ต้นบักม่วงเนาะค่ะเนาะ ต้นบักม่วง พุ้นกระรอก กระรอกเนาะค่ะเนาะ เบิ่งกระรอก กระรอกไต่ต้นไม้อยู่พุ้น พุ้นน่ะพี่น้อง เบิ่งกระรอก พอบ่ายมากระรอกออกหากินแล้ว ตอนเช้าก็ออกมารอบหนึ่งแล้ว มาอีกแล้ว ทันทีได้มาฮอดพี้แล้วพุ้นน่ะ เบิ่งแหน่ ฮอดพี้แล้วพี่น้องเอ้ย เบิ่งแหน่ ไวๆ เบิ่งมาฮอดพี้แล้ว อันนี้นกเด้อค่ะเด้อ นี่นก นกเขา กระรอกมันเห็นนกเขา มันเลยหลบไปทางพุ้นล่ะกระรอก นกกาเหว่าเริ่มมาฮ้องอีกแล้วเนาะค่ะเนาะ ฟังเสียงนกกาเหว่าฮ้องม่วนม่วน พุ้นไปฮ้องอยู่ฝั่งพุ้น พุ้นกระรอกตัวนั้นไปพุ้นอีกแล้ว ทีแรกมานี่ว่าเห็นนกเลยไปพุ้นน่ะ พี่น้อง กระรอก แล่นไวไว จับกล้องนำก็บ่ทัน โอ้ จับกล้องนำบ่ทันเลยพี่น้องเอ้ย แล่นไวหลาย กระโดดไวไว กระรอกอยู่นี่สามสี่โตเนาะค่ะเนาะ เสียงนก นกขี่ ขี่จอดลงมาเลยพี่น้องเอ้ย ลงมานะ เพิ่นขี่ย่อยลงมา าเขาดีดี เขาเห็นนั่น เขาก็เลยลงมาเนาะ เบิ่งเขากินนั่น เขาเห็นนั่นแบบ เป็นนั่น ตั๊กแตนอิหยังตกลงมาจั่งซี้ เขาไวๆ เขาบินโฉบคราวเดียวหนึ่งนก เขากำลังก้มกิน จิกกินอยู่นะ นกฮ้องดีดี ฮ้องม่วนๆ พี่น้องเอ้ย กระรอก พุ้นนกเขาตัวพุ้น อยู่พุ้น อยู่ไกลๆ พุ้นเนาะค่ะเนาะ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเด้อค่ะเด้อ เบิ่งต้นไม้ป้าเดือน เบิ่งพี่น้อง ต้นนี่ใหญ่แล้ว ต้นใหญ่แล้วพี่น้องเอ้ย เขียว ใบเขียวแล้วเบิ่งแหน่ ต้นใหญ่แล้วเนาะค่ะเนาะ เบิ่งแหน่ นี่ต้นแสงเงินแสงทองป้าเดือน โอ้ กระรอก โอ้ กระรอก พี่น้อง กระรอก เดินให้เบิ่งกระรอก เบิ่งกระรอก ไว ไวขึ้นหลังคาไวเลยพี่น้องเอ้ย กระรอกขึ้นหลังคาไว ไว ไวคักไวแน่ เสียงนกฮ้อง ฮ้องคักคักนกพี่น้องเอ้ย ต้นแสงเงินแสงทองป้าเดือนกำลังงาม เบิ่งต้นอันนี้กำลังเลื้อยขึ้นมาเต็มเลยเนี่ย โอ้ ยอดยาวขึ้นไปพี้แล้วพี่น้องเอ้ย มันยอดยาวไปพุ้นแล้ว ยอดยาวไปพี้แล้ว ป้าเดือนสิได้ตัดออกอยู่นี่ สิได้ตัดมันอีกก่อนเนาะค่ะ มันยาวไปพุ้นแล้ว เบิ่งแหน่ สิได้ตัดใส่กระถางไว้อีกก่อน ยาวไปพุ้นเบิดแล้ว เพิ่นบอกชื่ออยู่ แต่ว่าป้าเดือนจำชื่อบ่ได้ ชื่ออิหยังน้อเนาะ อันนี้ต้นแสงเงินแสงทอง ป้าเดือนจำได้อยู่ เพราะว่ามันอิหยังมากัดใบอีกแล้วเนาะนี่เนาะ ตอนนี้ก่อนเด้อค่ะเด้อ อยู่รอดปลอดภัยเบิดซุคน อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส ขอบคุณทุกการติดตาม ขอบคุณทุกคอมเมนต์เด้อค่ะเด้อ ขอบคุณทุกไลค์ทุกเลิฟ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อน เอาไว้เบิ่งคลิปหน้าเนาะค่ะเนาะ คลิปนี้ก็มีส่ำนี้ล่ะ สวัสดีค่ะ